울세라 써마지 딱 30초 만에 정리해드릴게요. 울세라는 쉽게 말하면 처져있는 얼굴을 끌어올려주는 리프팅입니다. 피부 깊숙이 초음파 에너지를 쏴줘서 열점을 만들어주게 되는데 열 손상으로 인해서 피부가 수축이 일어나게 돼요. 그러면서 이제 끌어올려지는 리프팅인데요. 턱선 라인을 좀 정리해주거나 처져있는 볼 라인을 끌어올려주는 데 특화되어 있습니다. 써마지는 이제 피부 표면 쪽을 탄탄하고 쫀쫀하게 만들어주는 탄력 리프팅입니다. 피부 결이나 모공, 잔주름 개선에 특화되어 있고 얇아져 있는 피부의 탄력을 개선시켜주는 데 효과적입니다.